镇仔啦，呢、这个誉为全欧洲最靓嘅河畔镇仔，不过而家落紧雨啊！我哋而家揾紧嗰个最靓嘅位影相，落紧雪啦！哇，雪地揸车要小心啊！我哋头先啱啱先撞，好在撞栏撞到飞起啊条柱。如果唔系有条柱喺度，我而家已经录唔到呢段片啦。我哋先撞右边，再撞左边。头先右边系悬崖嚟噶，一定要咧租嗰个雪胎嗰条链啊，记得。因为之前我哋租车嘅时候，嗰个人同我哋讲话呢几日应该唔会落雪，听咗佢讲啊，白痴。总之要小心啦，小心啊！好的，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 大帽都咩都睇唔到啊！大帽山咁啊，勁過大帽山啊！個天黑地，但係其實五點零嘅啫，五點鐘而家塞車塞到5:22，可能前面有交通意外啊！總之喺外國揸車要小心睇 Google Map。有时会有啲红晒色嗰啲，即系代表大塞车，尽量避开。Sarai un po' vischia, fagli vedere, bella, sei bella, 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 no, bella, bella, bella.